내려놓고 편하게 힘 쭉. 네. 됐습니다. 목에 힘 뺄게요. 됐어요. 요거 제가 하겠습니다. 선생님 한번 엎드려 봐봐요. 다리 길이 한번 재게요. 다리 길이 한번 봐주세요. 골반에 힘 최대한 빼시고. 이쪽으로 누릅시다. 이쪽으로 옆으로. 네. 됐어요. 가만히 있어요. 앞으로 조금만 더. 앞. 편안하게 있어요. 깍지 끼시고. 가슴. 머리 한번 내립시다. 숨 한번 들이마시고. 후. 자, 들이마실게요. 후. 어깨 힘 빼고 골반에 힘 쭉. 네. 됐습니다. 반대로 한번 둡시다. 조금만 더 앞으로 오고 머리 한번 들어주세요. 내립시다. 제가 할게요. 이렇게 반대쪽. 깍지 끼고 계세요. 네. 네. 이렇게 앞쪽에 들이마시고 후. 좋아요. 좋습니다. 하늘 한번 바라봅시다. 오늘 다리 길이 한번 볼게요. 다시. 네. 엎드리셔야 돼요. 다시 한번 확인해 보겠습니다. 자, 다리에 힘만 빼주세요. 편하게 있으세요. 네, 좋습니다. 자, 했는 김에 네. 무릎 한번 합시다. 테이블 꽉 잡으시고, 자, 들어 올려주세요. 쭉 버티세요. 좋습니다. 힘주시고 조금 내리면 원장님. 됐습니다. 살짝 자, 양손을 뒤로 빼봅시다. 네. 고개 우측 어깨 힘 최대한 쭉 빼세요. 쭉 어깨 힘 쭉 빼주세요. 편하게 쭉. 네, 좋아요. 그대로 계시면 됩니다. 살짝. 네. 네, 힘 쭉 빼주세요. 살짝. 네, 좋습니다. 네, 다리 내려놓고 천천히. 네, 천천히 하겠습니다. 힘 빼시고 내려놓고. 네, 네 좋아요. 반대편도 쭉. 됐습니다. 네. 네, 저희 하늘 바라보고 누워주세요. 하늘 바라보고 누워주세요. 다리 천천히 한번 내려놓읍시다. 다리 길이 한번 봅시다. 발 높이 한번 보겠습니다. 네. 힘 쭉. 네, 됐어요. 확인해 보겠습니다. 발 높이. 네, 좋아요. 힘 빼고 살짝. 됐습니다. 내려놓고 좋아요. 한 번 더 합시다. 발목에 힘만 쭉 빼주세요.